야, 이게 서울에서 가까운 데도 좋은 데가 많습니다. 누구랑 얘기하는 거니 나? 오늘도 가까운 곳을 찾았는데 경치가 기가 막힌 곳이 있다고 해서 제가 지금 가는 중입니다. 여기네, 여기. 문수산 산림욕장. 이제는 이렇게 가는 길을 즐기게 되는 것 같아요. 오, 좋은데? 우와. 야, 여기 드라이브 하기도 좋네요. 이게 가는 길에 좀 설렘이 장착되는 것 같아. 야, 여기는 장박하시는 분들이 많은가 보다. 텐트도 많이 있고 카라반도 많이 있고 여기 캠핑 명소인 것 같은데요? 이게 나아. 이게 어디로 들어가? 야, 도끼 좀 갖고 와봐. 이거 장작 패자, 이거. 캠핑은 인생과도 같다. 마음 먹은 대로 잘 안 된다. 아, 가시 박혔어. 아, 엄마 보고 싶다. 오늘은 갬성 캠핑을 위해서 불멍을 한번 때려봐야죠. 됐네? 네. 어떻게 했어? 장작이 젖었나? 야, 진작 주지. 역시 캠핑은 장비빨이다. 아, 좋네 이거. 여름에는 캠핑을 하기가 좀 힘든 부분이 있죠. 날씨가 너무 덥고, 그리고 이제 밤 되면은 조명 켜놓으면 이제 벌레들도 많이 날아들고. 이제 드디어 가을이 왔습니다. 캠핑하기 좋은 계절이 온 것 같아요. 그래서 좀 많이 해보려고 해요. 예, 날이 좋으면 야외 많이, 날이 좋으니까 좀 더 자주 나오려고 합니다. 뭐 예전에 캠핑을 잘 모를 때는 캠핑은 이제 뭔가 준비를 막 거창하게 해가지고 뭐 멀리 떠나야 하는 것 막 이렇게만 생각을 했었는데, 근데 지금 저는 오전에 이제 일 보고 시간이 돼서 이렇게 나왔거든요. 차에 이제 어느 정도 장비가 실려 있으니까 좀 생활화 할 수 있을 것 같은 생각이 들어요. 꼭 큰맘 먹고 가는 게 캠핑이 아니다. 그냥 내가 언제든지 마음만 먹으면 서울 근교에도 좋은 곳이 진짜 많이 있더라고요. 잘 몰랐는데 그냥 뭐 잠시 이제 불 피우고 뭐 불멍 때리고 맛있는 거 먹고 휴식하다가 집에 돌아가는 거죠. 그리고 이렇게 새로 산 장비들 이렇게 세팅해 놓고, 사실 이건 멋입니다. 쉘터 선반도 사실은 뭐 내가 불 뗀다고 그랬지. 내가 이거 불 뗀다고 그랬잖아. 장작 쓴다고 그랬잖아. 네, 뭐 인생이 그런 거 아니겠습니까? 제가 좀 장작을 사왔어요. 장작 파는 데서 장작을 좀 사왔는데 내가 봤을 때 이거 조만간 뗀다. 내가 이거 나왔으니까 또 먹어야 되지 않겠습니까? 야외에서는 뭘 먹어도 맛있잖아요. 그래서 오늘은 뭘 먹을 거냐면 집에서 잘 못 먹는 거를 나와서 좀 먹어볼까 합니다. 제가 사실 매운 걸 되게 좋아하거든요. 그러니까 불닭볶음면 이런 걸 되게 좋아해요. 근데 아내는 매운 걸 잘 못 먹어요. 그러니까 집에서는 뭐 아내와 함께 불닭볶음면을 같이 이렇게 먹거나 그럴 수가 없는 거죠. 근데 오늘은 이제 좀 내가 원하는 대로 불닭볶음면을 한번 먹고 싶었어요, 되게. 그리고 또 나왔으니까 또 고기를 구워야죠. 그죠? 전 부채살 구워 먹는 거 좋아하거든요. 부채살을 가져와 봤습니다. 그래서 배도 고프니까 뭐 요리를 한번 해봐야 되겠죠? 이게 고기를 구우려면 이게 수치 잘 돼야 돼. 기다리면은 기가 막히게 수치될 것 같거든요. 여기다 구우면 되겠다. 일단 재료를 한번 가지고 오겠습니다. 다 있습니다.
자, 그리들. 아니 또 이게 그리들 어디 거냐고 또 물어보시는 분들 많이 계시더라고요. 엔젤 쿡입니다. 저희는 이 PPL 기간이 끝나도 서비스로 한 번 더 강조하고 있습니다. 아주 잘 쓰고 있어요. 야, 그 리클라이너 의자도 한번 갖고 와봐. 네, 로베라 리클라이너. 지난번에 PPL 받은 건데 서비스 차원에서. 로베라 리클라이너 의자. 아, 좋다. 오, 잠들 뻔했어. 너무 편해서 잠들 뻔했어. 죄송합니다. 다시 한번 사과의 말씀드리겠습니다. 제가 이렇게 하면 없어 보인다고 하지 말자 그랬어요, 이런 거. 제작진에서 깜찍하게 또 이런 걸 만들어 왔더라고요. 지혜가 시켰어요. 네, 사실 이 나는 이승윤이다에 여러 명의 어떤 생계가 걸려 있다고 해도 과언이 아닐 정도로 저희는 PPL을 받으면은 뭐 그냥 뭐 대충 하지 않습니다. 로베라 리클라이너 의자 엔젤쿡 좋아요. 자, 이제 슬슬 준비를 해볼까요? 불닭볶음면은 여기다가 지난번에 산 그 파워 스토브를 안 가져왔어요. 이거 챙기다 보니까 그것도 깜빡하고 안 가져왔는데 뭐 어쩔 수 없이 브루스타에다가 그 좋은 거 놔두고 아쉽네. 부채살 호주산 한우를 먹고 싶어요. 한우를 먹고 싶은데 채널이 더 이제 성장해야 한우를 먹을 수 있을 것 같습니다. 이건 지혜가 시키는 대로 하고 있습니다. 지난번에 저기 리마크 캠핑에서 이거는 또 협찬을 해주셨죠. 감사합니다. 리마크 캠핑. 무거워. 낙셀. 틈만 나면 이렇게 노출을 해드리고 있습니다. 야, 지혜야, 이거는 이제 뗄게. 제가 진짜 이거 좋아하거든요. 하나는 좀 아쉬워서. 안녕. 안녕. 또 동물 친구들이 저를 좋아해요. 동물 친구들은 사람 알아보는 거지. 넌 근데 이거 매워서 못 먹어. 이거 불닭볶음면이야. 하얀 그리들 위에 빨간 불닭볶음면을 이제 만들어서 옆에다가 이제 부채살을 구워가지고 그거 이렇게 싸먹는 그림을 머릿속에 이렇게 상상하면서 왔어요. 생각만 해도 너무 기쁩니다. 그리고 빨리 이제 고기를 제가 한번 먹어보겠습니다. 아주 잘 됐어요. 이 그리들에다가 하니까 더 맛있게 잘 된 것 같아요. 너무 맛있다. 미쳤는데? 미쳤어. 집에서 먹을 때랑은 비교가 안 돼요. 진짜 너무 맛있어. 요거. 제가 상상한 그림이 바로 이겁니다. 고기에다가 이거지. 내가 상상한 거 이상으로 맛있다. 진짜 맛있는데? 밖에서 먹으니까. 거기다가 이게 또 끝나거든. 콜라를 또 한 잔. 세상 부러울 게 없다. 이게 집에 안에서 이렇게 먹는다고 해서 이렇게까지 맛있진 않을 것 같거든요.
나와서 먹으니까 너무 맛있어.